নমস্কার। জাস্ট নিউজ 20 বারো প্রদীপ সিংহ ইউটিউব চ্যানেলত্ত। বর্তমান পরিস্থিতিত আমরণ অনশন মহাসভার নেতৃত্বে এবং সৈনিক ওয়েলফেয়ার অর্গানাইজেশন নেতৃত্বের অনিল রাজকুমার, গোপীদাস সিংহ বারো এগোদে মণিমোহন সিংহর যৌথ উদ্যোগে যে আন্দোলনহান 5 তারিখেত্ত করিয়া কথা দেনার পিছেদে না নাই, 12 তারিখেত্ত আজি 16 তারিখ পর্যন্ত যে গতিহান যারগা, এহান আগেও কল্পনা করে নোয়ারেছিলাম, বা কোনোগো আন্দোলনকারীও এসাদে অইতই এহান নিং নাছিল। এ আন্দোলন এহান কুম্পে গিয়া থামতইগা, কিহান রূপহান নিতইগা, এ অনশনর আন্দোলন এহান এবাকাও কোনোগই মাতে নোয়ারতাই। আজি বার্তালাপে গিয়া অনিল রাজকুমারও তাও নিজেও স্বীকার করে এ গতিহান অইতইহান, এবাকার পরিস্থিতিহান এবং কতদিন চলতই তাও ওহান মাতে নোয়ারল। আমি চেক এতা হাব্বিস সময়র ডাক। সময়হান, সময়েই উত্তর দিতই, এহান কতদিন চলতই, কতিহান অইতই। কোনোগো চিন্তা না করেছি, এসাদে আন্দোলন আহান আমার সমাজর ভিতরে এসাদে গড়িয়া উঠতই। অর্থাৎ ঠিক সময়হান, উপযুক্ত সময়হান আহিলারও কাকতালীভাবে অনিল রাজকুমার সভাপতিগ অনার লগে লগেই কাকতালী এ আন্দোলনহানর ডাকহান দিলা। লগে সৈনিক ওয়েলফেয়ার অর্গানাইজেশনও তানুও কাকতালীভাবে আন্দোলনহানর ভীতিগ, মিছিল্য ভীতিগ হংকরে দিলা শিলচর এবং পাথারকান্দি। ও ভীতিগর ফলহানাত আজি এ আন্দোলন এহান ধাপে ধাপে আগুইয়া যারগা। কিন্তু কোনোগো মাতে নোয়ারেছিলা আজি এই স্টেজ এগত ফইতইগা। কতদিন চলতই, কুম্বাকা বন্ধ অইতই, কোনোগর ফরকাস্ট করে নোয়ারতাই বা মাতে নোয়ারিয়ার। আর আমিও মাতে নোয়ারিয়ার। এ সময়ের গতিতে চলে। লগে জনগণ যেতাই জাতরে বানা পিতরা, ও মানুতা হাব্বি আনা করল। গুঞ্জিয়া থাকুরা উতারেতে কোনোদিন তি জাগা নোয়ারতি। হজাক অইয়া গুঞ্জিতরা উতাও জাগা নোয়ারতি। আজি হজাক অইয়া গুঞ্জিয়া আসি ইলতাই আমার ইউথ যেতাই বিভিন্নভাবে আসি, যেতার হুত্তুমে জরুরি, ও ইউথ উতা কিন্তু আগৌ নেই এই আন্দোলন। এতা করতারা তাই, যেতার হুত্তুমে রকতে সমাজরে বানা পাসি, বানা পেতারা, ঔতাই করতারা এবং ঔতাই আজি আয়া আয়া হাব্বি সহযোগিতা করতারা। মি আজিকার পর্যালোচনাহান খুব ডিপেত্ত মি আলাপ করুরি। এই আন্দোলন সমাজে অরতাই 30 বছর, 30 বছর অন্তর। 1962 ইংরেজির পিছেদেত্ত আয়া বন্ধ অইয়া আসিলহান। ওহানরে ওবাকা ইলতাই ঠিক নেতৃত্ব এবং ঔসাদে আন্দোলনকারীর আতে না পড়েছিল। 1992 অনিল রাজকুমারর লগে, তার লগে বেতাই সুরচন্দ্র, হৌগদে গিয়া বুরুঙ্গাত্ত এরে কতগর সালেদে ওদিন টেকিং নিয়া তানু ছাত্র আন্দোলন গড়িয়া তুলেছিলা। এবং ঔ আন্দোলন ঔহান ঘরে ঘরে আইয়া 96-এ আইয়া বৃহত্তর রূপ আহান দিল, যার বহন শহীদ সুদেষ্ণা অইল আমার লগালগে ভাষা স্বীকৃতি এবং ওবিসি আমি পেইলাং। আজি 1996-এত্ত বারো কালক্রমে আয়া আজি ঔ অনিল রাজকুমার চক্রের ঘুরে আয়া বারো সভাপতিগ নির্বাচিত অনার ফলে 2026-এ বারো হৌ চক্রগ ঘুরিলগা। অর্থাৎ gap between the আমার ইয়োহান থাতাই 30 বছর। আজিও ঠিক ঔ 30 বছরর পূর্ণ লগ্নে গ্যাপর পিছেদে আজি মহাসভার ঠিক ফিরালহান, ঠিক মানুর আতে আনার ফলে এ গতি এগ আইল। আজি কোনোগই অনুমান করে নোয়ারতাই আজিকার এই আন্দোলনহান এ পথে পৌঁছে। আজি সমাজর এ আন্দোলনহানর হুইপ বা কুঙ্গই দেনা পারতারা হুত্তা অনিল রাজকুমার এবং গোপীদাস। আজি এহানেই প্রমাণ করে পারল, আন্দোলন ছাড়া সমাজে কিত্তাও না। আর এই আন্দোলনে আমারে কিহান দিতইহান আমি ডাঙরহান নাগই। এবাকা পর্যন্ত আজি 16ই ফেব্রুয়ারি পর্যন্ত হারপেয়ারতাই আমি পানারতা ইলতাই সমাজরে এ তানুর ডাকে আকৃষ্ট অইয়া সমাজর প্রতি, জাতর প্রতি প্রেম অইয়া মানু সমাগম ধীরে ধীরে আন্দোলনর বৃহত্তর রূপহান নিয়া যারগা। কালি কিহান অইতই আমি নিজেও মাতে নোয়ারিয়ার, কিহান রূপহান অইতই মাতে নোয়ারতাঙাই, কিন্তু কয়দিন চলতই ঔহানও মাতে নোয়ারিয়ার। এহান ইলতাই সময়ে করেরহান, কারো কোনো কন্ট্রোল নেই আছে। এপি ইলতাই সময়র ফলে, সময়র গতিত এহান চলেরহান। এ আন্দোলন আজি এসাদে রূপহান অইতই, এহানও কোনোগই ভাবে নোয়ারেছি। যে আন্দোলনকারীও তানুও ভাবে নোয়ারেছি। কিন্তু কালি কিহান অইতই, এহানও কোনোগই ভাবে নোয়ারতারা। অর্থাৎ টাইম ফ্যাক্টর এহান আমার কা খুব গুরুত্বপূর্ণ। 30 ইয়ার্স গ্যাপর ফলে এহান আহেরহান। আজিকার এ আন্দোলনর কতহান দৃশ্য দেখিয়া মি জীবনে বহুত এ বয়সে আইয়া মি দেখলুগা দৃশ্যহানি মি তুলিয়া ধরতেও বারো আমার রকত জিংতা করল। ধন্যবাদ। আমার দাবি দেনা লাগতই। আমার দাবি দেনা লাগতই। সরকার বিনা চলতই। সরকার হেলা, সরকার হেলা বিনা চলতই। বিষ্ণুপ্রিয়া জিন্দাবাদ। মণিপুরী জিন্দাবাদ। মহিলা সংস্থা জিন্দাবাদ। আমাদের দাবি এই চারটা, পাঁচটা দাবির মধ্যে এই কার্যসূচিটা করতে হবে। জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ।